Let 두 번째 시간입니다. 첫 번째 시간에는 Let it go 그리고 Let it be 이렇게 노래로 문장 Let의 예문을 공부했는데요. 이왕 그렇게 한 김에 오늘은 아예 노래 세계로 문장 세계 Let의 예문 세계를 몽땅 공부해 보도록 하겠습니다. 너무나 유용한 문장들이 너무나 유명한 곡의 제목으로 사용되고 있어요. 그래서 그렇게 노래를 통해서 여러분의 영어 공부를 도와줄 분을 소개합니다. 올리비아 뉴튼 존. 1970년대와 1980년대 초중반까지 전 세계 모든 남학생들, 청소년들의 우상 아이돌이었던 올리비아 뉴튼 존 이라고 소개할 필요도 없이 제가 중학교 때 너무나 좋아했던 가수입니다. 그래서 노래도 좋아했고 그래서 영어도 좋아하게 되었고 뭐 그런 건데요. 비틀즈와 함께 어릴 때 되게 좋아했습니다. 자, 청순하잖아요. 청순하면서도 섹시함이 함께 어우러져 있어서 청소년들의 마음을 설레게 만들었던 그 올리비아 뉴튼 존의 대표곡이 다 Let가 들어갑니다. 한번 보도록 하겠습니다. 대표곡이자 데뷔곡입니다. Seeing you through everything you do. Let me be there in your morning. Let me be there in your night. Let me change whatever's wrong and make it right. Let me take you through that wonderland that only two can share. All I ask you is let me be there. 이거 빨리 꺼야 돼요. 놔두면은 곰TV 광고가 떠서. 하여간 이 유명한 노래 한번 들으면 그냥 귀에 남게 되는 Let Me Be There 이게 대표곡이자 Let Someone Do Something 문장의 대표 예문입니다. 내가 뭐뭐 하겠습니다. 내가 뭐뭐 하게 해주세요. 나 거기 가게 해주세요. 그 거기란 여기서 상대방의 마음속이겠죠. 상대방의 사랑이 있는 곳이겠죠. Let me be there. Let me be here 하면 나 여기 있게 해주세요. Let me stay here. 나 여기 있게 해주세요. Let me go there. Let me be there. 나 거기 가게 해주세요. Let me do something의 대표 예문 Let me be there 였습니다. 그러면 Let me do something 스타일의 두 번째 문장, 두 번째 곡을 보시겠습니다. If you love me, let me know. If you don't, then let me go. I can take another minute of a day without you in it. If you love me, let it be. If you don't, then set me free. Chains away that keep me loving you. 자, 이 곡은 If you love me 뒤에 let me know. 당신이 나를 사랑한다면 알려주세요. Let me know는 너무나 많이 쓰이는 문장입니다. Let me know blah blah. blah blah의 내용을 나한테 알려주세요. 알고 싶습니다. I'm eager to know. I wanna know something. 이라고 말하고 싶으면 Let me know something. 이렇게 말하면 되는 것이죠. 그리고 지난 시간에 공부했던 그 뭡니까? They let me go의 뜻이 그들이 나를 풀어줬다도 되고 그들이 나를 잘랐다, 해고했다라는 뜻도 된다고 했죠. 그래서 if you don't, 당신이 나를 사랑하지 않는다면 let me go, 가게 해주세요. 나를 풀어주세요. 당신을 계속 사랑하도록 묶어두는. 자, 그거 하면서 이제 다음 시간에 공부할 5형식 동사의 소개도 올리비아 뉴튼 존이 해줬습니다. Take the chains away. 사슬을 치워가 버려주세요. 어떤 사슬이냐면 Take the chains away that keep me loving you. 당신을 계속 사랑하도록 나를 묶어두고 있는 그 사슬을 제발 가져가 버리세요. If you don't love me, 나를 사랑하지 않는다면. 이렇게 구성되어 있는 예쁜 노래 가사죠. 자, 이렇게 제가 올리비아 뉴튼 존의 이런 상큼한 노래들을 좋아하다가 80년대 중반에 이 노래가 나오면서 별로더라고요. 이게 너무 노골적으로 섹시하려고 하고 이 너무 상품성을 중시하는 식으로 되니까 이 뮤직비디오가 나온 다음부터 영 올리비아 뉴튼 존에 대한 관심이 없어졌습니다. 그럼에도 불구하고 세 곡 중에서 제일 유명한 곡입니다.
자, 80년대 광고 떠버렸네. 80년대에 엄청나게 히트를 쳤던 노래인데 여기 이 Let me hear 5형식에 5형식이 덧붙여져 있는 건데요. 5형식 동사 hear가 들어가서 Let me hear your body talk. 당신의 몸이 말하는 것을 듣게 해주세요. 이중적인 의미로 상당히 야할 수가 있죠. 하여간 그런 가사로 히트를 쳤는데 Let me hear 부분이 중요합니다. 나도 좀 듣겠습니다. 나도 좀 듣자. Let me hear. 나도 좀 보자. 나도 좀 보여줘. 어? 뭐 그렇게 재밌는 게 있어? 나도 좀 보자. Let me see. Let me see. Let me see. 나도 좀 보자. Let me hear. 나도 좀 듣자. Let me hear your body talk. 해서 hear 다음에 your body가 나오고 talk가 나와서 다시 5형식. 5형식에 5형식. Let me hear your body talk. 이렇게 되어 있는 구조입니다. Let me be there. 그 다음에 뭐죠? Let me know. 그 다음에 Let me hear your body talk. 근데 이 가사 부분을 저희 고등학교 때 웃기는 친구들이 이렇게 바꿔서 불렀습니다. Let me hear your body talk. 이 가사가 영어 가사를 모르고 그냥 귀에는 이렇게 들리거든요. 냄비 위에 파리 똥. 이렇게 우스꽝스럽게 바꿔서 부르는 게 유행이었던 때도 있습니다. 하여간 오늘 세 개의 문장, 올리비아 뉴튼 존의 노래 세 개를 통해서 Let me be there, Let me know, Let me go, set me free, 그리고 Let me hear your body talk 이렇게 여러 개의 문장을 맛깔스럽게 공부해 보았습니다.